అందరికీ నమస్కారం అండి. ఈరోజు శాంసంగ్ వాషింగ్ మిషన్ 8 కేజీ ఫ్రంట్ లోడ్ అన్బాక్సింగ్ చేస్తానండి. ఇది 10 ఇయర్స్ మోటార్ ఫుల్ వారంటీ వస్తుంది. 3 ఇయర్స్ ఏమో కంప్లీట్ మిషన్ వారంటీ వస్తుంది. మనం బాక్స్ ఓపెన్ చేసిన తర్వాత మిషన్ ఈ కలర్ వచ్చిందండి. ఫ్రంట్ లోడ్ మొత్తం దీంట్లో వేడి నీళ్ళ ఆప్షన్ కూడా ఉందండి. హీటర్ కూడా ఉంటుంది దీనికి. 10 ఇయర్స్ వారంటీ, ఫుల్ వారంటీ వస్తుంది. ఈ విధంగా మనకి మిషన్ ఉంటుంది. 5 స్టార్ మోడల్ అండి. ఇది బ్యాక్ సైడ్ ఇలాగా డ్రమ్కి సపోర్టెడ్ 4 స్క్రూలు ఉంటాయండి. ట్రాన్స్పోర్ట్ స్క్రూలు అంటే ట్రాన్స్పోర్ట్లో మిషన్ ఏమీ అవ్వకుండా కదలకుండా డ్రమ్ము 4 స్క్రూలు ఇస్తాడు. 4 స్క్రూలు ఇన్స్టలేషన్ టైంలో ఓపెన్ చేసుకుని కరెక్ట్గా ఓపెన్ చేయకపోతే మిషన్ లోపల స్టీల్ డ్రమ్ సరిగ్గా తిరగదు. టెక్నీషియన్ వస్తే ఎలాగో అతను ఓపెన్ చేస్తాడు. ఒకవేళ మీరు ఓపెన్ చేసుకుంటే కనుక 4 స్క్రూలు ఉంటాయి కింద బ్యాక్ సైడ్. కన్ఫర్మ్గా మీరు రిమూవ్ చేసుకొని ఈ దాంట్లో ఆ డమ్మీ పెట్టేయాలి హోల్లో. అలా ఇది డ్రైన్ పైప్ అండి. కిందేనేమో ర్యాట్ కవర్ అని చెప్పి ఇస్తాడు. అంటే ఎలకలేం వెళ్ళకుండా ఒక ప్లాస్టిక్ షీట్ లాంటి ఇస్తాడు. ఆ షీట్ మన వెనకాల మిషన్ జాగ్రత్తగా పడుకోబెట్టి ఆ షీట్ పెట్టి స్క్రూలు బిగించేసుకోవాలి. టెక్నీషియన్ వస్తే ఆయన చేస్తారు. ఒకవేళ మీరు చేసుకోవాలంటే కనుక జాగ్రత్తగా చేసుకోవాలి. మీరు సర్ఫ్ అయినా లిక్విడ్ అయినా ఏదైనా ఇందులో వేసుకోండి. మీరు మ్యాక్సిమం లిక్విడ్ వాడండి, ఇందులో వేసుకోండి. ఇది వచ్చి డబుల్ వాష్, ప్రీ వాష్ పెట్టుకున్నప్పుడు 2 బాగా మురుకున్న బట్టలు 2 డబుల్ వాష్ చేయాలనుకుంటే కనుక ఇందులో కూడా వాటర్ తీసుకోవాలన్నప్పుడు ఇందులో కూడా వేసుకోవచ్చు. మీరు మ్యాక్సిమం ఇది మీకు అంత ఉపయోగపడుతుంది, ఇదే ఉపయోగపడుతుంది. వేసుకొని డోర్ వేసుకోండి. ఈ పవర్ ఉంటుంది, పవర్ బటన్ నొక్కండి. అలాగా పవర్ బటన్ నొక్కగానే మీకు ఇలా లైట్ వెలిగి మ్యూజిక్ వస్తుంది. మ్యూజిక్ వచ్చిన తర్వాత ఇవన్నీ మనం వాడుకునే ప్రోగ్రామ్స్ అండి. ఇందులో మనకు వచ్చి పనికొచ్చే ప్రోగ్రామ్ చూడండి. కిక్ వాష్ అంటే 15 నిమిషాలు ఉతికేస్తుంది బట్టలు మనకి. కానీ మనకు అంత యూజ్ ఉండదు, ఎందుకంటే 15 నిమిషాలు అనేది బాగా మురుగు దిగదు కాబట్టి. డైలీ వాష్ ఉంటుందండి. డైలీ వాష్ లో పెట్టుకోవాలి మనం. కింద వచ్చి డెలికేట్ అయిన హూల్ బట్టలు అంటే ఇందులో పెట్టుకోవాలి. హైజెనిక్ స్టీమ్ బట్టలు అంటే ఇందులో పెట్టుకోవాలి. కలర్స్ బట్టలు కానీ, బెడ్డింగ్ బట్టలు కానీ ఇలాంటివి ఉంటాయి కనుక కాటన్, ఈకో కాటన్, సింథటిక్ ఇవన్నీ మన బ్రాండ్స్ టైప్ లో ఉంటాయి. నేను ఇవన్నీ దీంట్లో కావాలంటే ఇందులో పెట్టుకోవచ్చు. మీరు ఈ చక్రం తిప్పితే అటు ఇటు ఎటు కావాలంటే మారుతుంది. సపోజ్ మనకి ఏం కావాలి, డైలీ వాష్ లో పెట్టుకొని కంపెనీ ఇచ్చిన డిఫాల్ట్ సెట్టింగ్స్ చూసుకొని ఒకసారి. కంపెనీ డిఫాల్ట్ ఇచ్చాడండి. ఇది ఫస్ట్ బటన్ వచ్చి టెంపరేచర్ అండి. ఇది టెంపరేచర్ అంటే మీకు ఏంటంటే వేడి నీళ్ళు ఎంతలో ఇచ్చాడు, 40 డిగ్రీస్ ఇచ్చాడు. 40 డిగ్రీస్ సరిపోతుంది మీకు. లేదు వద్దునుకున్నా మార్చుకోవాలంటే బటన్ నొక్కుతుంటే మారుతూ ఉంటుంది, లేదా ఆగిపోద్ది. లైట్ ఆగిపోయిందంటే టెంపరేచర్ వేడి నీళ్ళు అనేది ఆగిపోయినట్లు లెక్క మీకు, ఆన్లో లేనట్టు. లేదు కొంచెం కావాలని కొంచెంలో పెట్టుకోండి. మారిపోద్దండి మళ్ళీ ఉండదు మీకు. మీరు మళ్ళీ మార్చుకోవాల్సింది. 40 అయితే సరిపోతుంది, ఉంచేసుకుని ప్రాబ్లం ఉండదు మళ్ళీ. ఇది వచ్చి లాస్ట్లో వచ్చి మనకి బట్టలను డ్రై చేస్తుంది కదా, స్పిన్ ప్రోగ్రామ్ అండి. ఇది స్పిన్ ప్రోగ్రామ్ వచ్చి కంప్లీట్ ఇచ్చిందని 1400 RPM ఇచ్చాడు మీకు. 800 RPM సరిపోతుంది. 800 సరిపోతుంది. 1400 అంటే ఇది మార్చుకోవాల్సిందండి. లేదు 1400 ఒక రోజు వాడి చూసుకోండి. నచ్చకపోతే ఇందులో పెట్టుకోండి. అండ్ హెవీగా బట్టలను డ్రై చేస్తుంది అంతే, ఏముండదండి. ఇది సరిపోతుంది. ఇలా పెట్టేసి డైరెక్ట్ స్టార్ట్ బటన్ నొక్కటి సరిపోతుంది. ఇవన్నీ కూడా ఎక్స్ట్రా ఫంక్షన్. ఎలా అంటే మీకు చెప్పాను కదా, ఈ బటన్ నొక్కారు అనుకోండి, షర్ట్లు లాంటివి ఉన్నప్పుడు ఇందులో వేసుకోవాలి, ఈ బటన్లో పెట్టుకోవాలి. బాగా మూరుకున్న బట్టలు అయితే ఇందులో డబుల్ వాష్ చెప్పిన కానీ డబుల్ వాష్ అయితే ఇందులో పెట్టుకోవాలి. ఎక్కువసారి జాడించాలంటే, ఎక్స్ట్రా టైం జాడించాలంటే రిన్స్ ఇందులో పెట్టుకోండి. రిన్స్ అండి ఇది. అలా ఇది డిలే అండి. లేట్గా ఉతకాలనుకున్న బట్టలు ఉన్నాయి, 2 hours టైమర్ సెట్ చేసుకునే టైం అండి ఇది. ఇది వచ్చి మీకు చెప్పాను కదా, బట్టలు నానబెట్టి ఉతకాలనుకుంటే కనుక ఈ బటన్ నొక్కితే సోక్ వస్తుంది. అంటే 36 నిమిషాలు అంటే మించి అరగంట ఎక్స్ట్రా టైం పట్టింది మనకి. నానబెట్టింది ఒక అరగంట నానబెట్టి ఉతుకుతుంది అన్నమాట. ఇవన్నీ అయిపోయిన తర్వాత సింపుల్గా లాస్ట్లో స్టార్ట్ బటన్ నొక్కోవాల్సింది మీరు. ఆగినోడు అంత స్టార్ట్ అయిపోయింది. స్టార్ట్ చేయాలంటే ఇలా నొక్కితే డోర్ లాక్ అండి. డోర్ లాక్ అయిపోయినట్టు లెక్క అండి. ఇది రెడ్ లైట్ వెళ్తుందండి, డోర్ లాక్ అండి. ఇది డోర్ లాక్ అయినప్పుడు ఇంకా రాదు మనకి, ఏమవుతుంది. ఇంకా మిషన్ అంతా ప్రాసెస్ స్టార్ట్ అయిపోతుంది. ఫస్ట్ ఇక్కడ 3 లైట్లు వెలుగుతాయి మనకి. ఫస్ట్ లైట్ వచ్చి వాష్ ఇండికేషన్ అండి. ఇది వాష్ కంప్లీట్ అయిపోతే రిన్స్ అండి. ఇది మధ్యలోది రిన్స్ అయిపోయిన తర్వాత స్పిన్ అండి. ఇది అలా ముందు మీరు ఏంటంటే ఇక్కడ సర్ఫ్ అని వేసుకుంటాం కాబట్టి ఇంకా దీనివల్ల ముట్టుకోవాలి. మీకు కంఫర్ట్ కూడా యాక్చువల్లీ చెప్పండి ఇందులో వేసుకోవాలి. కంఫర్ట్ మధ్య దాంట్లో వేసుకోవాలి. కానీ మధ్య దాంట్లో వేస్తే బట్టలకి సరిగ్గా పట్టలు అంటున్నారు, ఇందులో వేసుకోవాలి. అది ఎప్పుడు వేసుకుంటారంటే మధ్యలో లైట్ వెళ్ళినప్పుడు వేసుకోండి. అప్పుడు ఇంక బట్టలు బాగా పడుతుంది అనమాట. ఇక టైం అవుతుంది చూడండి ఒకసారి.
అంటే అత్త మాటలు మార్చడం నాకు తెలియదు. నేను మన సింపుల్ ఒక్కసారి చెప్తే ఒక్క నిమిషం ఉంటే మీకు సింపుల్గా చెప్తాను ఒకసారి. టైం వచ్చిన తర్వాత ఆపేసి చెప్తాను. ఇది వచ్చి కింద వచ్చి డ్రైనేజ్ అండి, డ్రైన్ సంబంధించినది. ఇది నొక్కితే ఇలా వస్తుంది. ఎప్పుడైనా డ్రైన్ బ్లాక్ అయిపోయింది అనుకోండి, ఇది నీళ్ళు బయటకు వెళ్ళదంటే ఇది ట్యాప్ తిప్పితే మొత్తం రిమూవ్ చేస్తే మొత్తం బయటలో సెట్ బయటకు వచ్చేస్తుంది. ఇది క్లీన్ చేసుకుని మళ్ళీ ఒకసారి మీరు మళ్ళీ యాస్టీస్ పెట్టి బిగించేసుకున్నారు అంతే. ఎప్పుడైనా నీళ్ళు బయటకు వెళ్ళకపోతే కనుక మ్యాక్సిమం అలా ఉండదు.